이것 때문이다. 이것 때문이야. 나의 혼이여, 순결한 별들아, 다시는 내가 이것을 입 밖에 내지 않게 해다오. 이것 때문이다. 하나, 아내의 피를 보진 않겠다. 눈보다 희고 대리석보다 매끄러운 피부에 상처를 내서는 안 되지. 그렇다고 목숨을 붙여둘 순 없는 일이야. 만약에 살려두면 또 누군가를 배신할 테니 말이야. 이 불을 먼저 끈 다음 생명의 불씨도 끄도록 하자. 타오르는 촛불아, 너는 껐다가도 다시 켤 수도 있겠지. 하지만 생명의 빛은 대자연의 아름다운 창조물. 너는 한번 꺼지면 프로메테우스의 불을 찾아 어디를 헤매야 되는 거냐? 꺾인 장미는 다시 살아나지 못하고 시들어버리고 말지. 아직 가지에 붙어 있는 지금 향기를 맡아보자. 향기로운 입김. 정의의 신마저 이 냄새를 맡는다면 자신의 칼을 부러뜨리고 말리라. 또한 번, 한 번만 다시 입을 맞추자. 죽은 후에도 이 모습일 순 없는 건가? 내가 널 죽여도 사랑은 그대로일 수 있도록 말이야. 또한 번만. 이젠 끝이다. 이처럼 아름다운 여자도, 이처럼 죄 많은 여자도 흔치 않을 거야. 아, 눈물을 도저히 참을 수 없구나. 그러나 이 눈물은 잔인한 눈물이다. 아니다, 신성한 하늘의 눈물이지. 사랑하기 때문에 벌을 내리는 신의 채찍과 같아. 눈을 뜨는군. 그래, 데스데모나. 저녁 기도는 올렸소. 아직도 신의 용서를 받지 않은 죄가 있다면 지금 용서를 받도록 해요. 자, 어서 끝내도록 해. 그 사이에 잠시 거닐고 있을 테니 마음의 준비를 하지 못한 당신을 죽이고 싶진 않아. 당신의 영혼마저 죽일 순 없으니까. 그래, 나도 진정 그러길 바래요. 당신의 부정한 죄를 생각해. 그렇다면 당신은 죽어야겠군. 에이, 듣기 싫어! 당차! 내가 아끼던 손수건을 당신에게 주었는데 당신은 그걸 캐시오에게 주지 않았나? 요 맹랑한 것. 다시 생각해보는 게 좋아. 이 죽음의 침대 위에서 거짓의 맹세를 해서는 안 되거든. 머지않아 죽을 거야. 그러니까 바른 대로 털어놓으라고. 거짓 맹세를 방패로 삼아봤자 죽게 돼 있어. 나도 그렇게 되길 바래. 내이두 눈으로 캐시오가 내 손수건을 가지고 있는 걸 봤어. 모르는 척하지 마. 신을 위해 널 처단하는 날, 네 혀로 살인자로 전락시키려는 거지. 난 분명히 그 손수건을 봤어. 이미 다 고백했어. 이미 널 가졌다고 말이야.
아니, 그랬어. 그리고 지금은 더 이상 아무 말도 할수 없게 입이 굳어졌지. 진실된 나의 부하 이하고가 처치해버렸거든. 그놈의 한 가닥의 머리카락마다 숨이 붙어서 내가 그걸 다 끊어놓는다고 해도 이 지독한 원한을 풀 수는 없을 거야. 입다물어 매춘두! 지금 내 앞에서 그놈 생각을 하며 울고 있는 거냐? 시끄러워, 이 매춘부야! 네 꼴을 더 보고 싶은 생각 없어. 아무리 악을 써봐라. 상황이 이런 마당에 얼마나 기다리겠나? 이미 늦었어.